สัมภเวสี ผู้ที่ยังมีการเวียนว่ายตายเกิด บ่จบบ่สิ้น จะมีอยู่สี่ระยะ ระยะที่หนึ่งก็คือมีกรรม มีเกิด ถ้าบ่มีกรรมก็บ่มีเกิด นี่คือระยะที่หนึ่ง ระยะที่สองก็คือมีแก่ มีเจ็บ มีปวด มีทุกข์ จะหนีบ่ได้จากทุกข์ มีแก่ มีเจ็บ มีปวด มีทรมาน เต็มอยู่โรงบาลก็แม่น ไปซ่อมกันอยู่ทุกมื้อ นั่นคือทุกข์ นี่คือระยะที่สอง ระยะที่สามก็คือ มีเห็น มีได้ยิน มีได้กลิ่น มีลิ้มรสกระทบสัมผัส เย็นร้อนอ่อนแข็ง กระทบสัมผัสเย็นร้อนอ่อนแข็ง มีเห็น มีได้ยิน มีได้กลิ่น ลิ้มรสติดข้องกันอยู่จั่งซี้ล่ะ สลับกันเกิดอยู่จั่งซี้ล่ะ ระยะที่สี่ก็คือ มีเกิดมีดับเป็นอนัตตา สลับกัน มีหลับมีตื่น มีกลางคืน มีกลางวัน มีกลางคืนกลางวัน มีหลับมีตื่นอยู่จั่งซี้ละ ผลสุดท้ายก็สิ้นสุดจากภพภูมิ เปลี่ยนภพเปลี่ยนภูมิ เป็นวันเสาร์วันอาทิตย์ เป็นวันจันทร์วันอังคารอยู่จั่งซี้ละ การเกิดก็เป็นคือกัน เผยพระธรรมให้ฟัง พอประมาณ